একদিন এক ব্রাহ্মণ আর পঞ্চব্যাপার উপস্থিত। দ্বিজ ব্রাহ্মণ, গরিব যে ভাই, ফুইসাওয়ালা যে ভাই, ভাইয়র নিমন্ত্রণ ন হরে। হাতে হাতে বেগুনে হাই যারগই। দ্বিজ ব্রাহ্মণ গরিব ন হরে না, ভাই ভাইয়র নিমন্ত্রণ ন হরে, হতল্লা ভাইয়রে ন ডাকে, ভাইয়ে হাই ন ফারে, হতল্লা মনর দুঃখে বনত যারগই। প্রথমে মনর দুঃখে বনত যাইবো দে কিয়ল্লা, লক্ষ্মীচন্দ্র ঠাকুরর উদ্দেশ্যে দেহা গরিবল্লা। স্বপ্নে লক্ষ্মীচন্দ্রর লগে দেহা গরিবো, অর এই দুঃখর হতা জানি লইবো। বাইরে প্রথমে হদ্দুর যাইয়া দেখে দেখ শুরু করে মাঠর চোয়ালে, হদে হডে চইল্যো, হদে লক্ষ্মীচন্দ্র ঠাকুরর উদ্দেশ্যে মনর দুঃখে বনত যাইয়ুম। হদে আঁরে এক্কান দুঃখর সংবাদ জানিয়ে আইস্যো। হদে কি সংবাদ? হদে আঁর দুধ বাচ্চা, কিয় দুইজনর বাচ্চা দুধ পান ন হরের। দুধর পর্যন্ত অনেক হষ্ট পায়। ইয়ান আঁর মনর দুঃখ, আঁর লাই এক্কান গাছ তুয়াইলে উগ্গো গিফট দে। হদে গাছ তুয়াইলে হালকা দিনে মনত থাইক্তো ন, ধাইন্য চারা তুয়াইলে বাড়িত আইলে মনত থাইবো। আর হদ্দুর গিয়ে দেখে যে এক আমবৃক্ষ, হদে ঠাকুর হডে চইল্যো, হদে লক্ষ্মীচন্দ্র ঠাকুরর উদ্দেশ্যে মনর দুঃখে বনত যাই, হদে আঁর এক্কান দুঃখর সংবাদ লই যো। হদে কি সংবাদ? হদে আঁই আগে আঁর আমবৃক্ষ পশু পাখি হাইতো, মাইনষে নিতো, পল্লব নিতো, এহন কিয় পল্লব ন নের, পশু পাখি আঁর ফল ন হার, আঁই অপার, ইনর ভর সই ন ফারি, হত অপার যন্ত্রণায় হষ্ট পাইর। হদে তঁআল্লা এক্কান কেত তুয়াইলে ধান চারা গিফট দিলাম। আর হদ্দুর গিয়ে দেখা যাক গাছওয়ালা, হদে ঠাকুর হডে চইল্যো, হদে লক্ষ্মীচন্দ্র ঠাকুর মনর দুঃখে বনত যাই। হদে আঁর এক্কান দুঃখর সংবাদ লই যা, হদে দুঃখর সংবাদ, হদে আঁই গাছর বোঝা মাথাত্তুন এরিতো ন ফারির, কিয় লামাইও ন দের। গাছ আগে বহন হরিয়েরে আঁই সংসার চালাইতাম, এহন চালাই ন ফারির। আরেক্কান গাছ গিফট দিয়ে। আর হদ্দুর গিয়ে দেখা যায় মলা মুড়িওয়ালা, হদে ঠাকুর হডে চইল্যো, হদে লক্ষ্মীচন্দ্র ঠাকুরর উদ্দেশ্যে মনর দুঃখে বনত যাই। হদে আঁর এক্কান দুঃখর সংবাদ লই যা, হদে তঁআর দুঃখর সংবাদ কি? হদে আঁই আগে মলা মুড়ি বেচি বউ ফোয়ার ভরণ পোষণ চালাইতাম। এহন মলা মুড়ি বেচি ন ফারি, বউ ফোয়ার ভরণ পোষণ চালাই ন ফারি। হদে আচ্ছা ঠিক আছে, গিফট দিয়ে। আর হদ্দুর গিয়ে দেখা যায় চুনওয়ালা, হদে ঠাকুর হডে চইল্যো, হদে লক্ষ্মীচন্দ্র ঠাকুরর উদ্দেশ্যে মনর দুঃখে বনত যাই। হদে আঁর এত কি ইয়র, হদে মাইনষর দুঃখর সংবাদ উনি গাছ তুয়াইতে গিফট দি। হদে আঁর লাই এক্কান গাছ তুয়াইলে ধাইন্য, হদে ধাইন্য চারা লাইবো, ধাইন্য চারা তুয়াইলে গিফট দি। হদে আঁর সংবাদ, হদে আঁর সংবাদ, হদে আঁর সংবাদ অইলদে, আঁই চুন বিক্রি হরি আগে বউ ফোয়ার, এহন চালাই ন ফারির। আচ্ছা দিল। আর হদ্দুর গিয়ে দেখা যায় নদী তীর। ব্রাহ্মণ হদ্দুর গিয়ে শুকনো কোম্পানির নদী, এক কুমির, অর্ধেক জলত, অর্ধেক স্থলত। হদে ঠাকুর হডে চইল্যো, হদে লক্ষ্মীচন্দ্র ঠাকুরর উদ্দেশ্যে মনর দুঃখে বনত যাই। হদে আঁর এক্কান সংবাদ লই যা, আঁই তরে অকুলে ফারা দিম। হদে তোর কি সংবাদ আঁই লই যাইয়ুম? তুই তো আঁরে গ্রাস করি ফেলাবি, সংবাদ শেষ, আঁইও শেষ, তুই রাজা অই যাবি। হদে আচ্ছা, আঁই তরে ফার গরি দিম, তুই ব্রাহ্মণ না, তরে আঁই ফার গরি দিম। হদে দুঃখর সংবাদ হ, হদে ধাইন্য চারা তুয়াইলে গিফট দে। হদে আঁর সংবাদ অইলদে আঁই অর্ধেক জলত, অর্ধেক স্থলত, নামিতো ন ফারির, উডিতো ন ফারির, আঁর দুর্গতি। আঁর দুর্গতির হারনান ঠাকুর অনে জানি আইস্যো। হদে আচ্ছা ঠিক আছে, ব্রাহ্মণ তো কুমিরর মাথার মাঝে পদাঘাত গরি দিয়ে, কুমির জলত নাইম্যে। বাঁচতে বাঁচতে অকুলে ফোঁইছ্যে। সন্ধ্যা গনাই আইস্যে, ব্রাহ্মণ কুলত উডিয়েরে এক বটবৃক্ষ ফাইয়ে, বটবৃক্ষ তলা বই রইয়ে, বসার মধ্যে ঘুম ধরি গিয়ে। স্বপ্নে লক্ষ্মীচন্দ্র ঠাকুর দেহা দিয়ে, নিজর গিনও জানি লইয়ে, সাতজনে সাতখান প্রশ্নর উত্তর খুঁজি জানি লইয়ে। তারপর দিন সকালবেলা আইয়েরে দেখে যে আবার কুমির বই রইয়ে। হদে ঠাকুর, আঁর সংবাদ, হদে আঁই তোর সংবাদ এহন ন হইয়ুম, তুঁই আঁরে হাই ফেলাইবে, অকুলে ফার গরি দিলে আঁই তোর সংবাদ হইয়ুম। আচ্ছা, বাঁচতে বাঁচতে অকুলে ফার গরি দি, হদে আঁর সংবাদ, হদে তোর সংবাদ, ধাইন্য লক্ষ্মীচন্দ্র ব্রত, ধাইন্য বত যিবারে হয়, লক্ষ্মীচন্দ্র ব্রত দিন তুঁই এক রাজকন্যা স্নান হইতে এসে তুঁই তারে গ্রাস গরিবে। সমস্ত কিছু হাড়, মজ্জা, অস্থি, মাংস, যা কিছু আছে বেগিন হজম অইয়ে, স্বর্ণর এক্কান হাড় আছে, ইয়ান হজম ন। হয়তো 12 বৎসর, অর্থাৎ 12 বছর ধরে যদি লক্ষ্মীচন্দ্র ব্রতর মধ্যে স্বর্ণ দান হরিত ফারো, তইলে তোঁর মুক্তি। হদে বড় ব্রাহ্মণ হডে ফাইয়ুম, তোঁর অঙ্গে চলিলাম, তোঁরে স্বর্ণর হার দান হরিলাম, উগ্গা গ্রন্থ খুলি দিয়ে। আর হদ্দুর এসে দেখে যে চুনওয়ালা, হদে ঠাকুর আঁর সংবাদ, হয়তো লক্ষ্মীচন্দ্র ব্রত দিন ব্রতীর মধ্যে চুনা দেইক্কো ন হয়, হতল্লা তোঁর গতি। 12 বৎসর ধরে যদি আঁর অঙ্গে লক্ষ্মীচন্দ্র ব্রত দিন ঘুরি ঘুরি ব্রতীর চুনা দিলে হইত ফারো, তইলে তোঁর মুক্তি। হদে তোঁর ভালা ব্রাহ্মণ হডে ফাইয়ুম, এই তোঁর অঙ্গে চলিলাম, এই চুন তোঁরে দান হরিলাম। আর উগ্গা খুলি দিয়ে। আর হদ্দুর এসে দেখে যে ফানওয়ালা, হদে ঠাকুর আঁর সংবাদ, হয়তো লক্ষ্মীচন্দ্র ব্রত দিন ব্রতী অলরে ফান দিবা হই ন দিয়ো। এ হতল্লা তোঁর গতি, হয়তো আঁর মুক্তি, হয়তো 12 বৎসর ধরে, 12 বৎসর ধরে যদি লক্ষ্মীচন্দ্র ব্রতর মধ্যে ফান দান হরিত ফারো, তইলে তোঁর মুক্তি। ব্রতী অলে তুঁই ফান ন দিলে, ব্রতী অলে ফান ফুজাত দিত ন ফারে, ব্রতী অলে হাইত ন ফারে। 12 বৎসর ধরে ফান দান হরন বই তইলে তোঁর মুক্তি। হদে তোঁর ভালা ব্রাহ্মণ হডে ফাইয়ুম, তোঁর অঙ্গে চলিলাম, এই ফানর ভাত তোঁরে দান হরিলাম। আর হদ্দুর এসে দেখে যে মলা মুড়িওয়ালা, হদে ঠাকুর আঁর সংবাদ, হয়তো লক্ষ্মীচন্দ্র ব্রত দিন ব্রতী অলরে মলা মুড়ি দিবা বুলি হই ন দিয়ো। ব্রতী অলে লক্ষ্মীচন্দ্র ব্রত দিন দান হরি ন ফারে, এ হতল্লা তোঁর গতি। লক্ষ্মীচন্দ্রর অভিশাপে তোঁর গতি। আর 12 বৎসর ধরে যদি লক্ষ্মীচন্দ্র ব্রত দিন মলা মুড়ি দান হরিত ফারো, তইলে তোঁর মুক্তি। হদে তোঁর ভালা ব্রাহ্মণ হডে ফাইয়ুম, তোঁর অঙ্গে চলিলাম, এই মলা মুড়ির ভাত তোঁরে দান হরিলাম। আর গইল্যে। আর হদ্দুর আইস্যো? দেখের যে গাছওয়ালা, হযরত ঠাকুর আঁর সংবাদ, হযরত একজনর মাথার মধ্যে গাছ দেইক্কো ন হঅ, লক্ষ্মীচন্দ্র ব্রতর মধ্যে ব্রতী অলে ধান ন ছাড়া দিয়ে, ধান হরিবা হইবা ন দিয়ে। লক্ষ্মীচন্দ্র ব্রতর মধ্যে ব্রতী অলে ধান ন ছাড়া দিয়েরে প্রস্তাব উনি ন ফারে, হয়তো তোঁয়ার গতি। আজ অর্থনৈতিক প্রধান মুক্তি, হয়তো 12 বছর, অর্থাৎ 12 বছর ধরে যদি ধান ন ছাড়া ধান হরিতারো, তইলে তোঁয়ার মুক্তি। হয়তো বড় ব্রাহ্মণ হইবা, তরঙ্গে চলিলাম, ধানর ভাত তোঁয়ারে দান গরিলাম। আর হদ্দুর আইস্যো? দেখের যে আম বৃক্ষ, হযরত ঠাকুর আঁর সংবাদ, হয়তো সংবাদ দিন, লক্ষ্মীচন্দ্র ব্রত দিন, ব্রতী অলে পল্লব পাইতে আইস্যো, তুমি পল্লব ন দি ডালফালা দি বারি দি ফেলাই দি, হয়তো তোঁয়ার গতি। তোঁয়ার আম ফল কেউ ন হার, হনো পশু পাখিও ন হার, তোঁয়ার আমর পল্লব কেউ ভাঙি ন নের, এ হতল্লাই তুমি বারশয্য নিবার অপার যন্ত্রণা হষ্ট মুক্তি। হয়তো 12 বছর ধরে যদি আমরা পল্লব দান হরিতারো, ফল দান হরিতারো, তইলে তোঁয়ার মুক্তি। হয়তো তত বড় ব্রাহ্মণ হইবা, তোঁয়ার অঙ্গে চলিলাম। আস্তে আস্তে দেখে যে সুরভি পাখি মাঠে চরে, হয় ঠাকুর আঁর সংবাদ, হয় তুমি লক্ষ্মীচন্দ্র ব্রত দিন ব্রতী, দুধ দুয়াইতে আইস্যো, তুমি দুধ দুয়াইতে ন দের। এ হতল্লাই তোঁয়ার গতি, ব্রতী ফুতর দুধ দিন ন ফারে, ব্রতী হাইন ন ফারে, এ হতল্লাই তোঁয়ার গতি। হদার উপায়, হয়তো 12 বছর ধরে যদি লক্ষ্মীচন্দ্র ব্রতর মধ্যে দুধ দান হরিতারো, তইলে তোঁয়ার মুক্তি। হয়তো তত বড় ব্রাহ্মণ হইবা, তোঁয়ার অঙ্গে চলিলাম। গাভী এবং গাভীর বাছুর ব্রাহ্মণর অঙ্গে গিয়ে গই, তাতে ব্রাহ্মণ লাভবান অইয়ে। ব্রাহ্মণরাও দুধ দান হইছে, লক্ষ্মীচন্দ্র ব্রত দিন ব্রতী অলেও দুধ দান হয়, লক্ষ্মীচন্দ্র ব্রত দিন দুধ দান দিয়ে পূজা দিয়ে। এভাবে 7 দিনে সাতখান প্রশ্নর উত্তর হইয়ে দিয়ে, ব্রাহ্মণ আইয়েরে পুনরায় বিনার মধ্যে ফোর করে লক্ষ্মীচন্দ্র ব্রত হইয়ে, লক্ষ্মীচন্দ্র ব্রত সমাপ্ত অইয়ে, ব্রাহ্মণে বেগিন ফিরি ফাইয়ে। ওং যদক্ষরং পরিভ্রষ্টং মাত্রাহীনং চ যদ্ভবেৎ। পূর্ণং ভবতু তৎসর্বং তৎপ্রসাদাৎ জনার্দন।